웰컴 투 음악천재, 헨리 그리고 볼빨간과 함께하는 스페셜 아이돌룸 볼빨간 헨리의 미니콘서트 시간을 가져보겠습니다. 본격적인 무대에 앞서서 처음임에도 불구하고 헨리가 볼빨간 사춘기에 우주를 줄게를 피아노 연주를 해서 전달한 적이 있습니까? 아... 먼저 원곡을 잠깐 볼까요? 아예 안 해도 돼요. 괜찮아요. 우주를 줄게. 고고! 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 아... 말해 뭐해. 헨리 그 버전도 한번. 들어봐야지. 저는 약간... 저는 노래를 부를 때 약간 좀... 알죠, 알죠. 약간... 잠깐만요. 이 코드가... 맞어? 이 코드? 저는 약간 이런 거 막... 잠깐만요. 저기 가만히 있어요. 아무도 안 하고 가만히 있어요. 저 혹시 뮤지션 분들 혹시나 흐름 끊을까 봐 저기 가만히 있습니다. 약간 약간 이렇게... 약간 약간 이렇게... 그 다음엔 뭐... 커피를 너무 많이 마셨나 봐요. 심장이 막 두근대고 잠잘 수가 없네요. 한참 뒤에 별빛이 내리며 하... 난 다시 잠잘 순 없겠죠. 여기가 좋아요. 이 코드? 이 코드? 이 코드? 이 코드? 도 복 His clothes 달달달달달... 줄게 내 갤럭시 오, 감사합니다. 줄게 내 갤럭시 줄게 내 갤럭시 너무 멋있네요. 너무 멋있다. 어때요? 스위트해. 아 스위트해. 스위트해. 아 스위트해. 이렇게 실제로 해 주시니까 정말 감사합니다. 자 이번에는 그러면 헬리를 위해서 볼사가 하는 곡 가줍시다. 헬리가 이렇게 우주를 줄게를 멋지게 편곡을 해 줬으니까. 헬리 노래 그 유명한 노래 있잖아. 그리워요. 그래 그래 그거. 천호만 좀 잡아주세요. 그리워요. 라우라 cd cd. 예왕입니다. 그리워요. 아. 끊어주세요. 응. 그리워요. 내 입술이 난. 그리워서. 어떡하나 영원할 줄 말로 알았는데 왜 그래니 I know I used to call your girlfriend My baby, my lady I used to call your girlfriend My baby, my lady I used to call her Bryan I used to call her girl And herwand customer 너무 helpful 아 너무 너무 아 와우 아니요. 알았어요. 알았어요. 아무 말 안 했어요. 내가 아무 말 했어요. 아니요. 제가 진짜 딱 좋아하는 그 그 음색 갖고 있어요. 그래서 약간 그런 그리워요. 이렇게 할 때. 이런 거.